추리 소설의 대가였던 작가가 죽었어요. 그리고 우리는 이제 알게 됐어요. 현재까지는 그 소설대로 피해를 입은 사람은 지금 현재 이 둘이죠. 응? 그죠. 친구도 그렇고 나도 그렇고. 제 상황에 대해서 확실하게 말씀드릴게요. 사실 죽이려고 마음은 먹었어요. 비타민 K요. 네, 비타민 K. 그거 같은 경우는 먹게 되면은 시간적으로 서서히 심정지가 옵니다. 계획만 하고 있었지 실행은 아직 못했습니다. 그래서 아까 그거 새 거였습니다. 제가 새 거였어요. 새 거? 네, 새 거. 개봉을 신제품이었어요. 네. 신제품. 안 뜯은 거? 개봉을 안 하는 상태였습니다. 어쨌든 간에. 자, 홍 변호사. 재단이 대표직은 계속 유지가 되겠죠? 피해자가 사망해도? 네. 근데 왜 대표는 홍 변호사 이름으로 한 거예요? 제가 대표 하려고 했으니까요. 몰래 한 거죠? 작가님 몰래. 작가님 몰래 했죠. 또 봐. 왜 몰래 했어요? 뭘 빼돌리려고? 뭐가 탐이 났어? 재산 빼돌리려고 했죠. 너무 당당하니까 제가 말씀. 왜냐면은. 이제 자포자기인 거 봐. 그거는 이제 원래부터 전 돈을 빼돌리려고 준비한 거예요. 그 전부터. 그건 원래부터 준비한 거였고 작가는 제가 한번 목숨을 살린 적이 있었기 때문에 저를 완전 신뢰했어요. 그래서 저한테 다 맡겼기 때문에 사실 제가 그거를 대표로 해도 몰라요. 제가 좀 그거 조작한 다음에 보여주면. 오케이, 알겠습니다. 충분히 시간 볼 수 있었기 때문에. 네. 그 다음에 양손님 같은 경우에는 이게 정말 내 얘기가 맞고 진짜 진범이 당신인지 네. 알고 싶었다. 네. 그걸 알아냈죠. 저걸로 알아냈죠. 알아냈죠. 네. 저거 몇 시에 자랐어요? 자, 몇 시에 자요? 10시에 자서 1시 50분에 일어나요. 네. 다 아시죠? 네. 그래서 저는 12시에 들어갑니다. 그 다음에 진짜인 걸 알고 저는 맛이 갔죠. 그러니까 저는 많이 화가 났죠. 많이 화가 나서 그래서 그걸 확인하고 들어왔죠. 그게 12시 40분이에요. 네, 그 시간적인 거를 증명할 수 있는 방법은 아직 없는 거죠. 본인은 어쨌든 간에 고백하면서 얘기를 했지만은 이게 단지 그냥 어쨌든 간에 구두적인 거지 증명할 수 있는 건 딱히 없는 거죠. 지금 저는 구두랑 증명밖에 못 들었어요. 구두랑 증명밖에 못 들었으니까 다시 한번 좀 부탁드리겠습니다. 자, 어쨌든 무슨 말씀이신지 알았어요. 근데 중요한 거는 저는 제 얘기만 한다면 발견을 하고 저는 12시 40분에 들어옵니다. 열받아 분통에 막 이걸 어떻게 할까 복수할까 막 난리가 났어요. 전 정말 화가 났었고 근데 다시 또 교도소 들어가기 싫었어요. 오케이, 자, 우리 양손님은 네. 억울한 25년을 보냈어요. 그렇죠? 와, 25년이면 진짜 강산이 2번 바뀌고 절 많이 바뀌었네. 사람 돼서 나왔습니다. 예. 예. 사람이 됐는지 짐승이 됐는지는 그죠. 두고 봐야죠. 그 안에서 아니, 근데 그 살인사건 얼마나 많이 겪었어. 어떻게 보면 그게 누명이었기 때문에 이미 사람이었는데 그 사람에게 엄청난 분노를 느끼죠. 느껴서 아주 분노에 가득 찬 뜨거운 남자가 돼서 나왔어요. 그죠? 자, 제가 봐봐요. 그거를 만약에 그때 제가 죽였잖아요? 그 사이에 알시가를 저렇게 설치를 하고 이렇게 했을까요? 저 그때 알았어요. 진짜 그때 알았어요. 근데 제가 그 사이에 그거를 제가 생각했다는 거는 제가 웬만한 천재가 아닌 이상 그 사이에 그 세팅을 못해요. 수학 같은 거 잘할 것 같지 않아요? 왠지 수학 천재였을 것 같아. 왠지 고등학교도 2년 빨리 들어갔을 것 같아. 그러다가 자연으로 들어갔을 것 같아. 저는 잘 납득이 안 갔어요. 과연 그럴까? 그 범인을 찾았는데 어떻게 해서든지 뭔가를 갖다가 하지 않을까요? 25년이라는 세월. 그리고 그 집에 온 목적이 바로 그건데. 알시카로 범행을 저질렀다라는 걸 저희 집안에 증거로 냅뒀어요. 폐기하지 않고. 그거는 왜 알시로 했느냐. 누명을 씌워서 유사 씨의 재단에 그렇죠. 돈이 50% 나머지 유산까지 오게 하고 그럼요. 싶었던 사람. 전액이 다 갈 수 있어요. 그리고 명백하게 알시카 설명서가 방에 왜 있냐라고 했을 때 저희 아버지가 뭐 아들이랑 더 놀고 뭐 이렇게 하려고 좀 알아봐라라고 했다라고 했는데 사실입니다. 그게 사실이라고요? 사실입니다. 근데 지금 작가님은 그럴 사람이 아니에요. 지금 그렇죠. 우리 아들내미 죽이려고 죽이려고 빅픽처럼 그러는데. 있는데. 저도 어쨌든 간에 사실은 맞고요. 그거에 대해서 왜 그랬을까 하고 생각해봤는데 어쨌든 간에 작가님이 아드님한테 굉장히 잘해준 거 맞죠? 카드도 막 주고 그리고 막 유언장까지 얘기하면서
죽일 건데, 애초에 죽일 건데, 그럴 거면은 유언장으로 왜 50% 준다고 그걸 왜 말해줘요? 다 그냥 최대한 아들을 제가 안심시켜주고 날 믿게 하려고 좋은 아빠 코스프레 하려고 한 거죠. 그거에 그렇게 꽂힐 거 아니라고 봐요. 이렇게 홍 변호사님 너무 무리해서 지금 너무 긴 문장을 얘기해요. 아, 네, 힘듭니다. 지금 오랜만에 말을 많이 해서. 네. 체력이 팍 떨어지는 거. 근데 그거는 명백한 거짓말이에요. 아들 죽이려고 한 사람이 그거 무슨 아시카로 같이 놀고 뭐 이러려고 해. 아빠가 갑자기 어느 날 아빠도 알씨한단다. 아, 나 싫었을 것 같아. 자, 요거 하나 말씀드릴게요. 3시 30분 전에 아주 중요한 게 하나가 있었는데 제가 이걸 빠뜨렸는데 정말 화나가지고 조명 켜고 이렇게 했는데 조명이 한번 깜빡거렸어요. 아. 범행이 일어나는 가장 정확한 시간대에 뭔가 전압적인 쇼크가 있었을 거예요. 근데 최초 발견자셨죠? 네. 불이 켜져 있었나요? 네. 그리고 집은 장시간에 정전이 있었던 적이 없었죠? 아니요, 네. 정전 없었어요. 그러니까 저희 깜빡이었어요. 집은 예전에 항상 있었습니다. 저희 할아버지 방에 두꺼비 집 같은 자동 복구 게- 시스템이 있어요. 네, 맞아요. 그래서 다른 집은 다 정전이 돼도 저희 집은 잠깐 정전이 된다고 해도 금방 다시 그러고 보니까 자동 복구 시스템 만들어준 사람이 홍변인데? 제가 옛날에 설치했죠. 예전에 한 2년 전쯤인가 정전이 한번 났어요. 몇 시간 동안. 그때 작가님의 스토리가 정말 그게 다랬거든요. 앞으로 이런 거 절대 못 나게 해라, 정전 못 나게 해라. 그래서 제가 자동 복구 시스템 쪽에 원래는 불법인데 제가 비 맞추려고 했어요. 근데 이 사실은 다 알고 있는 거고요. 양손님이 또 초반에 집에 와가지고 이것저것 많이 뒤졌잖아요. 그러면서 그 자동 전기 복구 시스템 그거라든가 아이스카마 거실에 있다든가 그런 존재 의무를 파악했다면은 굉장히 그건 유리한 점이죠. 난 그건 몰랐다고 할 수 있는 거고. 오히려 양손님이 그 책장의 뒷면을 생각보다 좀 일찍 발견했다면 본인이 가지고 있는 그 전문 자격증도 있으니까 그걸 활용해서 그런 계획을 세울 수도 있지 않았을까. 자, 3분의 시간을 드릴 테니까 마지막 반전을 한번 꾀해보세요. 알겠습니다. 아, 정말 어려워. 바로 가서 나 결정장에서 찾아야 돼, 내가. 다시 아버지 곁을 보면서 내가 범행을 저질렀다 생각을 해보고 시뮬레이션을 좀 한번 해봤죠. 그래. RC카로 범행을 저질러서 제가 누명을 썼을 때 가장 이득이 되는. 딱 걸렸어. 결정적인 증거는 찾지 못했지만, 네. 모든 화살이 그를 향하고 있다는 확신이 들었어요. 홍변은 정말 오래된 친구에 대한 복수심이 갑자기 불타오른 거죠. 그래서 또 계획을 한 거죠. 2시쯤에는 반신욕을 하니까 그 전에 미리 세팅을 해놓은 거죠. 밖에 아줌마가 나가는 걸 보고 나서 우선 조정으로 두 개 다 동시에 빠뜨리고 난 뒤에 감전이 되고 잠깐 정전이 됐을 거고 그리고 다시 불이 켜지고 근데 이제 아직까지도 의문인 건 욕조의 그 물에는 계속 전류가 흐르고 있었을 텐데 그러면 어떤 물질을 이용해서 그걸 뺐냐는 건데 수건도 어차피 금방 젖을 테고 전기가 금방 통할 테고 아직 거기에 대한 단서를 못 찾은 것 같아요. 그걸 만약에 찾았으면 정말 결정적인 단서가 됐었겠죠. 제값 치르세요. 오늘 진짜 어렵네. 일단 양손님은 확실한 목적이 있었죠. 자기가 이제 25년 동안 감옥에서 썼게끔 만든 그 누명을 씌운 진범. 그 사람을 찾기 위해서 여기에 일부러 접근을 했고 실제 그 증거들을 발견했죠. 처음 목적대로 그걸 발견했다면은 다시 또 교도소 들어가기 싫었어요. 감옥에 안 갈 수도 있으면서 복수를 할 수 있는 너인 것 같아요. 걱정이네. 이거 참. 양손님 난 아니고. 장아들은 아니야. 얘는 지금 무식해. 몰라. 아무것도 몰라, 얘는. 내가 생각하는 범인은 바로 홍변호.
자, 어렵습니다. 장아들과 양손님이 자꾸 뭔가를 나를 잡아보고. 추리게임 크라임씬3의 9번째 사건. 대저택 살인사건의 범인을 찾기 위한 숨막히는 추리게임의 결과. 범인으로 가장 많은 지목을 받은 사람은 누구인지 지금부터 투표 결과를 공개합니다. 오빠라지 할게. 아빠, 고생했어요. 아빠? 내가 왜 네 아빠야? 진짜 이번 막장 드라마에 동참하고 싶었다. 최종 범인 지목 투표 결과 0표를 받은 사람은 박혜여, 장아들, 정손녀, 범인 후보 제외. 부럽다 니네 커플. 엄마! 최종 범인 후보로 홍변호, 양손님이 양손이. 지목되었습니다. 양손님이 뽑히면은 좀 가능성 있다. 왠지 좀 불안한데. 최종 범인으로 지목된 사람은 4대3으로 4표를 획득한 홍변호. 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 아니 그냥 야 4대3인 게 쇼킹이다. 4대3인 게 쇼킹. 아니라고! 죄송한데 홍변호 저희 기저귀 좀 갈고 갈게요. 홍변호 하자마자. 홍변호 하자마자. 홍변호. 홍변호. 아니라고! 야 씨. 홍변호를 지목했던 양손녀, 박혜영, 장아들, 정손녀는 앞으로 나와주십시오. 두 표다. 역시 탐정이 최고야, 역시. 탐정님이 진짜. 다 멍청한 사람들이야, 이 사람들. 맞아요. 난 믿어. 그래. 홍변호가 진범일 경우 4분이 각각 100만 원을 획득하게 됩니다. 홍변호가 범인이 아닐 경우 진범이 400만 원의 상금을 모두 가져가게 됩니다. 내가 진짜 바로 나 오늘 밤 주무가. 진짜 심하게 기분 좋은 거 저거 거슬려가지고. 벽 있는 것 같은데, 지금. 대저택 살인 사건의 범인으로 지목된 홍변호. 과연 그는 장세민을 죽인 범인일까요? 홍변호, 당신은 장세민을 살해한 범인이 이러니까 키가 안 크지. 그러니까 자꾸 쫄려요. 맞습니다. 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 너 여기서 왜 그랬어? 그냥 그 노래가 좋아서. 나 복수할 거야. 여러분이 놓친 결정적 단서는 바로 발견했어. 그래. 그래 이거 나 클러치를. 어떻게 이걸 확인해? 상품번호를 넣으면 범행 도구를 샀겠지. 그래, 오케이. 내가 이거 뭐 시켰냐고 물어봐가지고 내가 원래는 이거 샀다고 했잖아, 핸드백. 상품 번호 뭐예요? 1, 2, 3, 4, 5, 6, 7, 8, 9, 0. 이거야? 이거 왜 이런 거 얘기 안 했어? 나 이거 처음에 뒤졌던 건데, 나 이거 골프 장갑인 줄 알았는데. 바보. 여기 와서. 뭘 뒤지는 거야 도대체? 탐정님은요. 트렌치 코트만 입고 와가지고 오늘. 삼각형 그만 만드세요. 어린 시절부터 보육원에서 자란 홍변호. 그곳에서 만난 친구 김분호와 서로를 의지하며 친형제나 다름없이 지냈고 열심히 공부하여 각자 의대생과 법대생이 된 그들은 꿈을 키우며 함께 살았는데 그러던 어느 날 집에 가던 중 수상한 남자와 부딪힌 홍변호.
불안한 마음에 황급히 집으로 향하는데 화염에 휩싸였지. 그렇게 가족이나 다름없던 친구 김붕우를 잃고 만대. 범인 알 것 같아요. 아니 여기 해안가고 있었어요. 글로 도망갔어요. 그냥 말하는. 꿈을 이루지 못하고 죽은 친구의 한을 풀어주기 위해 뭐야, 내가 꼭 네 꿈 대신 이뤄줄게. 변호사가 된 홍변호. 3년 전 우연히 추리작가 장세민의 인터뷰를 보게 되는데 과거 화제가 났던 날 골목에서 마주친 남자가 장세민임을 깨닫고 그가 방화범임을 확신한다. 그 후 장세민에게 의도적으로 접근. 지식재산권이나 저작권료 등 그의 개인 변호사로 일하며 친구의 복수를 하기 위해 때를 기다리는데 그러던 어느 날 심장질환을 앓고 있던 장세민이 쓰러져 있는 걸 발견한 홍변호. 제대로 된 복수도 하기 전에 죽게 내버려 둘 수 없다는 생각에 응급처치로 장세민을 살리고 이후 홍변호에 대한 신뢰가 두터워진 장세민은 유산 관련 문제를 적극 상의한다. 내 업적을 널리 알리고 싶고 장세민의 재단 설립 계획을 들은 홍변호는 재단을 이용해 그의 재산을 모두 빼돌린 후 비타민 K로 서서히 죽일 계획을 세운다. 한편 장세민은 21년 만에 찾은 친아들을 급히 입적시키고 그를 뇌사에 빠뜨려 심장을 이식할 계획을 세운 후 결국 모든 유산이 재단으로 가도록 유산을 장아들과 세민재단에 각 50%씩 상속한다는 새 유언장을 작성하는데 세민재단에서 운영하고 싶은데 차질 없이 준비하겠습니다. 홍변호는 자신의 명의로 미리 재단 설립을 신청하고 장세민이 이를 눈치채기 전, 즉 유언장 공표 전에 그를 죽일 계획을 세우는데 새벽마다 소금 입욕제로 반신욕을 하는 장세민을 감전사시키기로 한다. 이는 장아들의 알시카를 이용해 장아들이 죽인 것으로 꾸민다면 모든 유산이 자신이 대표인 재단으로 오게 됨을 노린 것. 사건 전날 드디어 자신의 명의로 된 세민재단 법인 등록증이 나오고 장세민이 다음날 새 유언장을 공표하겠다고 하자 오늘이 바로 복수의 D-Day가 되었다. 그날 새벽 미리 받은 알시카를 챙겨 욕실로 향한 홍변호. 스피커 전선의 피복을 벗겨낸 뒤 알시카를 스피커 뒤에 숨겨놓고 저택 밖으로 나와 장세민이 반신욕을 시작하기만을 기다리는데 불이 켜지고 장세민이 반신욕을 하고 있을 그 시간 알시카를 작동시켜 스피커를 욕조에 빠지게 함으로써 장세민을 감전사시킨다. 다시 전기가 들어오는 걸 확인한 홍변호. 욕실로 돌아와 절연 장갑을 끼고 욕조 마개를 뺀 후 조심스럽게 스피커와 알시카를 욕조에서 건져내 물기를 닦고 원위치에 놓아 범행을 마무리한다. 마침내 그의 재산은 물론 목숨까지 빼앗은 홍변호. 그렇게 복수를 완성했다고 믿었다.